హలో గైస్, వెల్కమ్ టు న్యూ ఫుడ్ కోర్ట్. ఈరోజు మనం చేయబోతున్నాం ఆఫ్ఘనీ పలావ్. దానికి కావాల్సినవి చూసుకుందాం. అయితే వేడి నూనెలో ఉల్లిగడ్డలు వేయాలి. దాని తర్వాత కట్ చేసుకున్న మనం చికెన్ పీసెస్ పెద్దవి కట్ చేయించాలి. దాని తర్వాత దాన్ని కొంచెం వేపించాలి. దాని తర్వాత దాంట్లో మనం వేయాల్సినవి జీరా మసాలా, దాని తర్వాత ఉప్పు కావాల్సినంత ఇలా వేసుకుంటూ మనం ఈ మధ్యలో వాటర్ వేయాలి. ఎందుకంటే అది కొంచెం మంచిగా ఉడకాలి కాబట్టి వాటర్ వేసి దాన్ని కుక్ చేయాలి ఒక 20 మినిట్స్ దాకా. దాని తర్వాత మనం తీసి చూస్తే దాంట్లో రైస్ యాడ్ చేసుకోవాలి. రైస్ యాడ్ చేసినప్పుడు దాన్ని మంచిగా కలపాలి, ఎందుకంటే అంతా సెట్ అవ్వాలి. దాన్ని 9-10 మినిట్స్ కుక్ చేయాలి. దాని తర్వాత దాన్ని చూస్తే అప్పుడు మనకు కావాల్సిన ఆఫ్ఘనీ పలావ్ అనేది సగం రెడీ అవుతుంది. అప్పుడు మనం దాంట్లో క్యారెట్ వేసుకోవాలి, కిస్మిస్ వేసుకోవాలి. దాని తర్వాత 20 మినిట్స్ కుక్ చేద్దాం. కుక్ చేసిన తర్వాత రెడీ అయిపోయింది మన పలావ్. ప్లీజ్ సబ్స్క్రైబ్.